เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละระวังด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละระวังด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังได้กระทำบำเพ็งมา ทั้งในอดีตและกำลังทำในปัจจุบัน เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ทั้งหลาย อันฮักษาบริเวณขงเขตภาคเหนือตอนบน ล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเทพ พระธาตุเจ้าหริภุญชัย พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าดอยตุง พระพุทธรูปพระเจ้าตนหลวงจังหวัดพะเยา พระธาตุเจ้าเกาะดอยกองมูจังหวัดแม่ฮ่องสอน ตลอดเถิงครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา พระสงฆ์พระเจ้าครูบาอาจ๋ารย์ทุกรูป มาปกปักฮักษาป้อแม่ปี้น้องศรัทธาสันนิบาตตานเข้าเฒ่าแก่ใหญ่น้อยจายญิง ข้าราชก๋านบ้านเมือง ทุกคนหื้อมีความสุขก๋ายสุขใจ๋นานแสนนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนและอาราธนาพระสงฆ์พระเจ้าเฮาได้พร้อมใจ๋กั๋นไหว้พระ เปื้อหื้อเกิดเป๋นสิริมงคลกับตั๋วกับครอบครัวกับก๋านกับงาน ก๋านเดินต้าเดินตาง ก๋านขับรถขับลา และก๋านออกก๋ำลังก๋ายเมื่อเจ๊าตวย หื้อจีวิตในครอบครัวได้มีความสุข ประนมมือขึ้นพร้อมกั๋นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันธะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต เฮ้ย โอ้ ขอโต้ษเน่อ สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงในวัด มาเถิงในห้องนอนตุ๊เจ้า มาเถิงบ้าน เถิงบนเฮือน เถิงในเฮือน เถิงในมุ้งในสุด มาเถิงเฮือนเตาไฟ มาเถิงห้องน้ำ มาเถิงบนรถตี้ก่ำลังขับอยู่ เปิดวิทยุอยู่ มาเถิงในไฮ่ในสวน มาเถิงคนตี้ก๋ำวิทยุน้อย ก่ำลังออกก่ำลังก๋ายอยู่ มาเถิงกู้ตี้กู้ตาง ในไฮ่ในสวน ในกาดในลี มาเถิงหมดกู้ตี้กู้ตาง อำเภอเมือง อำเภอหางดง อำเภอสันป่าตอง อำเภอกิ่งดอยหล่อ อำเภอสารภี อำเภอสันก๋ำแปง ดอยสะเก็ด สันทราย แม่ริม แม่แตง พดไปแผวละปูน บ้านธิ บ้านแจ๋ม ไปแผวแม่ทา ไปแผวลำปาง เจียงฮาย เมืองฝาง เมืองป้าว ไปเถิงกู้ตี้กู้ตาง สะลอกออกแอก ตี้เปิดวิทยุ FM 96 และปี้น้องเปื้อนบ้านใก้เฮือนเคียง บ้านป่าแงะ พระเจ้านั่งโกน บ้านพระนอน บ้านแม่หยวก บ้านต้อ บ้านเมืองลัง บ้านป่าตัน โอ้ ขึ้นมาแผวล่องอ้อ ต้าลุก ต้าเดือ ไปแผวปู๊น เมืองสาดปู๊น สันป่าเลียงปู๊น ลังก๋าฟ้าห้าม ไปเถิงหมด บ้านดงป่าควายใต้ ป่าควายเหนือ บ้านดอนตัน บ้านหนองเขียว บ้านต้งข้าวเน่า บ้านวังป้อง ต้งป่าเก็ด แม่โจ้ สันทราย ไปเถิงกู้ตี้กู้ตาง ลุกเน่อ ลุกฟังตุ๊ลุงเน่อ ตุ๊ลุงจะได้นำเอาธรรมะในพระพุทธศาสนา มาเล่าหื้อปี้น้องสิบซาวจาวบ้านได้ฟัง จะได้เป๋นคนอยู่อย่างมีความสุขบานหวานใจ๋ โดยก๋านเพลิดเพลินในธรรม เอาธรรมะมาปฏิบัติ จะบ่ได้ระหองระแหงกั๋น ตั้งอยู่ในศีล กิ๋นอยู่ในธรรม มันม่วนกว่าตี้เฮาอยู่อย่างระหองระแหงกั๋น ดังตี้เฮาเข้าใจ๋กั๋นแล้วว่า ธรรมะนี่เป๋นอาหารตางใจ๋ ถ้าใจ๋ม่วนแล้ว อยู่ตูบติดดินก็ม่วน ถ้าใจ๋บ่ม่วนแล้ว มันโขด มันเคียด มันอยู่ตวยกั๋นก็ต้องระวังระแวงกั๋น มันเป๋นข้อปฏิบัติตางจิตตางใจ๋ อย่างศีลห้าข้อเนี่ย ข้อปฏิบัติตางใจ๋ เมื่อต่างคนต่างซื่อสัตย์สุจริตกั๋น บ่เบียดเบียนกั๋น บ่ลักบ่จก บ่โลภบ่อำกั๋น บ่ฉ้อบ่โกงกั๋น อู้กำใดเป๋นกำนั้น ไว้อกไว้ใจ๋กั๋น บ่กิ๋นเหล้าเมายาจ๋นเพลิดจ๋นเพลิน จ๋นเสียข้าวเสียของ เสียปี้เสียน้อง มันม่วน เหลียวไปตางใดก็มีแต่ความสุขบานหวานใจ๋ ถ้าบ่เอาศีลบ่เอาธรรมเข้ามา มันบ่ม่วน อยู่เป๋นตุ๊เจ้าก็บ่ม่วน เป๋นศรัทธาก็บ่ม่วน มันเหมือนกับบ่าลำไยอะ หน่วยดีแต๊มันจะกูดเมื่อใดบ่ฮู้ เอาไม้เข้ามาก้ำ จิ่มจี้จิ่มจิก บ่ฮู้จะแล้วจะตั๋วสักเตื้อ เพราะว่ามันบ่ทนทาน บ่ได้เอาศีลเอาธรรมมาเป๋นเครื่องตั้งเหียก่อน อู้กั๋นง่ายๆ ว่า อยู่อย่างบ่มีศีลบ่มีธรรมเนี่ย เหมือนต้นไม้บ่มีฮากโตนน่ะ คนไทยว่ารากแก้ว คนเมืองเขาว่าฮากโตน ต้นใดถ้ามีฮากโตนแล้ว อย่างต้นต๋าลเนี่ย มันมีฮากโตนของมันเนี่ย ลมมาหยังมาบ่หวั่นไหว บ่วิตกว่ากั๋วมันหักมันกูด เหมือนกับคนมีศีลมีธรรมเจื้ออั้นน่ะ เยียะหยัง กั๋วผิดอกผิดใจ๋ปี้น้องสิบซาวจาวบ้าน กั๋วบ่ถูกบ่ลงกั๋น กั๋วผิดหูผิดใจ๋กั๋น ถ้าว่ามีฮากตนคือมีคุณธรรมเหียแล้ว มันบ่เดือดร้อนอะ ป้อจายก็บ่ไปเป๋นเล่นจู้สู้เมียใผ หื้อเมียได้อยู่บ้านเดือดร้อน เป๋นอันบ่กิ๋นบ่หลับบ่นอน อะหยังก็มี ปอตกปอเสี้ยง หอเฮือนเดือนดาวก็มีแล้ว ลูกเต้าก็มีแล้ว โอ้ บ่ม่วนใจ๋ กับผัวไปเล่นจู้เมียเปิ้น ดีบ่ดีจะเอาโรคภัยไข้เจ็บมาสู่กั๋นแถมเมาะ ผัวก็อย่างเดียวกั๋น บ่ไว้ใจ๋แม่ญิง ไปเซาะเล่นจู้สู้ผัวเปิ้น กั๋วขายหน้าขายต๋า อายหน้าอายต๋า ประกอบคุณงามความดีหยังก็บ่ขึ้น เล่นจู้จากผัว เอาใจ๋ตั๋วเองว่าใค่ไปก็ไป ใค่อยู่ก็อยู่ มันบ่เหมือนกับคนตี้มีศีลมีธรรม ต้นไม้ตี้มันมีฮากโตนน่ะ มันมีรากแก้วของมัน ไปผ่อลำไยตี้มันออกต๋ามธรรมชาติ เฮาบ่ได้ก๊ำมันโล มันอยู่ของมันน่ะ ต้นบ่เละบ่เล่น ลำไยกอบนี่มันเหมือนกับคนตี้ปราศจากศีลธรรมอะ จ๋ำเป๋นได้ก๊ำมันกู้ปี๋อะ เสี้ยงขะตางติ๊กๆ อะ กั๋วมันกูด กั๋วมันสะปะสะเปินอะ มันบ่มีฮากโตน อันนี้ก็ขออุปมาเปรียบเทียบหื้อป้อแม่ปี้น้องผู้ฟังตังหลายได้ฮับทราบ ถ้าจิตใจ๋มุ่งมั่น มันมีฮากโตน ผ่อฮ้านก๊าต่างๆ ขายตั้งแต่เมื่อเฮาน้อยๆ 70 กว่าปี๋มาแล้ว ป้อมันต๋าย แม่มันต๋าย ลูกมันยังสืบไว้อยู่ มันมีฮากโตนน่ะ ยาบางอย่างเปิ้นตึงบ่เปลี่ยนโล ยานัดหมอชิต ยานัดหมอมี ยาโบตัน ยาแก้ปวดนี่ยังเปลี่ยนเป๋นเตื้อเป๋นเตื้อ บึดก็แอสโปร บึดแอสไพริน บึดซาร่า บึดหยังวะ เปลี่ยนกั๋นไป แต่ยาเก่าๆ แก่ๆ นี่บ่เปลี่ยนบ่แปลง สืบลูกสืบหลาน อันนี้แสดงว่ามันมีฮากโตนน่ะ ยาแก้ริ้ม ยาแก้อะหยัง อย่างเดี่ยวเนี่ยก่ำลัง โอ้ เป๋นตี้นิยมกั๋น ยาแสล่ง ยาหอมแสล่ง ใผเปิดตี้ไหนหอมดีอกดีใจ๋ ขายใคว่บ้านขายใคว่เมือง เพราะมีฮากโตนน่ะ มีคุณธรรมประจ๋ำจิตประจ๋ำใจ๋ ขายในราคาตี้ปอสมควร บ่เอานักเอาหนาเกินไป ปออยู่ปอกิ๋นก็ปอใจ๋แล้ว คนเฮาตี้ฟังเตสน์ตึงวันตึงวันนี่ พยายามหื้อมีฮากโตนไว้ มันแข็งแรง ต้นไม้บ่าลำไยตี้มันเกิดมาต๋ามธรรมชาติเนี่ย ป่อยลมมาตี๋ตึ มันตึงบ่กูด มีฮากโตน อุปมาฉันใดก็ขอหื้อคนเฮาเนี่ย เอาธรรมะมาใส่จิตใส่ใจ๋ไว้เหียก่อน บ่ว่าใผคนนั้นจะเป๋นแม่ญิง จะเป๋นป้อจาย เป๋นพระนายตุ๊เจ้า เป๋นคนแก่คนเฒ่า ข้าราชก๋าน ครูบาอาจ๋ารย์ ทหาร ตำรวจ สร้างคุณธรรมไว้เหียก่อน โอ้ อันนี้คันเตื้อก็ใค่ล้ำไป อะหยังก็เหล้า อะหยังก็ยา มันบ่มีหลักฐานมั่นคงไว้ ถ้าเลี้ยงเหล้าเลี้ยงยาไปแถมแล้ว ไปแอ่วหาตางตี้บ่ดีบ่ดัก เรียกว่าอบายมุข หนตางเข้าไปสู่ความตี้มันเสื่อมทราม สร้างหลักสร้างฐานไว้เต๊อะ คนเฒ่าคนแก่อยู่กับบ้านกับจองก็อย่างเดียวกั๋น ไปวัดไปวาเหียพ่อง อายุนักแล้ว สร้างบุญสร้างกุศลไว้เหียพ่อง เปิ้นตอดกฐินกิ๋นสลาก ตอดผ้าป่าตี้ไหนก็เจาะก็ฮอมเปิ้นใส่เก๊าใส่หัว 2 บาท 3 บาท 5 บาท 10 บาท ทำไปเต๊อะ อย่าไปเป๋นโมฆะบุรุษ สตรีบุรุษ สตรีโมฆะ บุรุษโมฆะ ขอโต้ษ คือแม่ญิงบ่ดาย ป้อจายบ่ดาย เกิดมาตึงเตื้อ ก๋านเกิดมาเป๋นคนนี้ ต๋ามตี้ได้ฮ่ำได้เฮียนมา บ่ใจ้เรื่องง่าย เป๋นเรื่องตี้ยาก ใก้จะแจ้งมา ผ่อดาวมันหล่นตกลงมา ลงจากบนฟากฟ้ามา บางแก่นก็ไปเข้าต๊องคน บางแก่นก็ไปเข้าต๊องงัวต๊องควาย เป๋นงัวเป๋นควายไปเหีย เฮาตกลงมาแล้วเกิดมาเป๋นคู่เป๋นคนแล้ว ก็ควรจะภาคภูมิใจ๋ ดีอกดีใจ๋ เปิ้นอู้ตางศีลตางธรรมนี่ขดหนีบ่ชอบ เปิ้นอู้ตางนักเลง ตางไก่ ตางเหล้า ตางยา ตางก๋านพนันนี่ชอบ เปลี่ยนอกเปลี่ยนใจ๋กั๋นเหียพ่องเต๊อะ ป้อออกแม่ออก อย่าไปหันก๋งจักรเป๋นดอกบัว มันจะบ่มีหลักมีฐานในบ้านในจอง ไปเอาใจ๋ตั๋วเองว่า บางรายนี่เอาใจ๋ตั๋วเองว่า บ่นึกเถิงคนอื่น สมมุติว่านอกอกนอกใจ๋จากผัวเอี้ย ถ้าผัวนอกอกนอกใจ๋จากเมียพ่องจะกึ๊ดจาใด ครอบครัวจะวุ่นวายจะเดือดร้อน เมียไปคบกับจู๊เหีย แล้วละผัวอยู่บ้านเหีย แล้วป้อจายจะกึ๊ดจาใดพ่อง แม่ญิงจะกึ๊ดจาใดพ่อง ป้อจายก็อย่างเดียวกั๋น ไปนอกอกนอกใจ๋เมียเหีย ถ้าเมียนอกอกนอกใจ๋เฮา เฮาจะกึ๊ดจาใด เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สร้างฮากตนไว้พ่อง อย่าไปเอาใจ๋ตั๋วว่าเกินไป หันมีสิทธิ มีเสรีภาพเกินไป ปู๊นยามเฒ่ายามแก่ปู๊น บาปกรรมจะมาเถิง ถ้ามีลูกป้อจายก็จะส่ำส่อน เอาคนนั้นน้อย คนนี้น้อย ถ้ามีลูกแม่ญิงก็จะเดือดร้อน บ่ฟังกำป้อกำแม่ ถ้าป้อก็มีศีล แม่ก็มีศีล มันยังแควนหน้อย บ้านหลังนั้นมีความสุขหน้อย ตุ๊ลุงดีใจ๋ เพราะว่าบางบ้าน เปิ้นโทรศัพท์มาบอกว่า เออ ตั้งเมียของเปิ้นฟังกำตุ๊ลุงเนี่ย มั่นเน่อ ลุกเมื่อเจ๊านึ่งข้าวเป่าไฟหยัง ลุกก่อนผัว ลุกก่อนลูก บางรายก็บอกว่าตั้งแต่ผัวเปิ้นฟังกำตุ๊ลุงเนี่ย เมื่อเจ๊าเนี่ย ผัวเปิ้นดีขึ้นมา บ่ทะเลาะกับเมีย บ่ทะเลาะกับลูกกับเต้า กิ๋นเหล้านึ่งเก่า แต่กิ๋นบ่นักบ่หนาอย่างแต่ก่อนแล้ว มีสามัญสำนึกและก่ำลังจะสร้างฮากตนละ ลมปั๊ดกาน้ำท่วมกาบ่หวั่นไหววิตกหยังแล้ว ตุ๊ลุงก็ดีใจ๋ตวย ม่วนใจ๋ตวย บางรายก็หิหาก๊าขายสตางค์บ่ฮู้ไหลไปไหน อยู่กับตี้กับตางอยู่เสมอ ได้นำเอากำตี้ว่าสาเหตุแห่งความล้มเหลวในจีวิตของคนเฮาเนี่ย มาอธิบายหื้อปี้น้องศิษย์สาวจาวบ้าน ตลอดเถิงพระสงฆ์พระเจ้าได้ฟัง บางต๋นเปิ้นก็จดไว้ เปื้อจะเอาไปเตสน์หื้อศรัทธาฟัง จาวบ้านบางคนเปิ้นก็จดไว้ เปื้อจะเอาไปสอนตั๋วเก่า ครูบาอาจ๋ารย์บางคนเปิ้นก็จดไว้ จะเอาไปสอนนักเรียน หื้อมีความฮู้ต่อไป ตุ๊ลุงขออนุโมทนาเน่อ ยินดีตวยเน่อ เฮาได้มาก็เพราะว่าไปศึกษาเล่าเรียนจากคนอื่นมา เมื่อเฮาได้มาแล้วก็เอาถ่ายเทหื้อแก่คนอื่นแถม หื้อบ้านเฮาเมืองเฮามีความสุข หื้อบ้านเฮาเมืองเฮามีจื้อมีเสียง หื้ออาชีพของเฮาได้เป๋นหลักเป๋นฐาน เปื้อเจตนาดีล้วนๆ ธรรมะนี่จึงบ่เป๋นพิษบ่เป๋นภัยกับใผ บางคนนี่ได้เงินเดือนมาได้เป๋น 10 ปี๋มาแล้ว ทำงานนะ บ่มีเงินเก็บ บ่มีเงินเขี่ยไว้ แล้วยังบ่ปอเป๋นหนี้ เป๋นหนี้เป๋นสินเดือนต่อเดือน เดือนต่อเดือน โอ้ หื้อระวังไว้เน่อ มันเหมือนกับบ่าลำไยกอบนั่นน่ะ ถ้าบ่มีหยังก๊ำเหียแล้วจะก้นง่ายนะ บางคนเปิ้น 10 ปี๋ทำงาน เปิ้นมีเงินเก็บ เปิ้นได้ซื้อตี้บ้าน เปิ้นได้เอาฝากธนาคารไว้ เอาอันตี้มีรถสองคันสามคันนะ กึ๊ดใจ๋ดีๆ เน่อ เอาฝากธนาคารกิ๋นดอกเบี้ยดีกว่า มันจะได้มีฮากโตนนะ มีหลักมีฐานนะ บางคนยังบ่เถิง 10 ปี๋เตื้อ มีหลักมีฐานละ เพราะกำกึ๊ดดี หนึ่ง ขยัน สอง ประหยัด สาม คบคนดี สี่ ทำงานปราศจากโทษ อันเนี้ยท่องไว้เต๊อะ อุอากาสะเนี่ย อุฏฐานะสัมปทา อารักขสัมปทา กัลยาณมิตตตา สมชีวิตา ขยัน ประหยัด คบคนดี ประกอบอาชีพบ่ผิดศีลผิดธรรม อันเนี้ยเป๋นฮากโตนแต๊ๆ ตี้เฮาง่อนแง่นคลอนแคลนก็เพราะว่าขี้คร้าน ได้มาแล้วบ่ไปเตื้อ กิ๋นปอจะเสี้ยงแล้วไป หรือว่าได้กับผัวอย่างเดียวเมียบ่ได้ หรือว่าได้กับเมียอย่างเดียวผัวบ่ได้ อันนี้แถมอย่างนึ่ง ผัวหมั่นเมียขี้คร้าน เมียหมั่นผัวขี้คร้าน อันนี้ก็บ่ขยัน ต้องเป๋นคนขยันตึงผัวตึงเมีย วันนี้ผัวได้ 200 เมียได้ 150 บวกกั๋นเป๋น 350 ละ วันพูกได้แถม 350 เป๋น 700 ละ ได้กับผัวอย่างเดียว 200 วันพูกก็เป๋น 400 เปิ้น 700 ละ ตั๋วก่ำลัง 400 มันไปตันเปิ้นเจื้อใด สอง ได้มาแล้วบ่ประหยัด ใจ๊จ่ายสุรุ่ยสุร่าย อันนี้ก็นักแก่พ่องเน่อ พอได้สตางค์มาแล้ว รถเครื่องเป๋นอันดับแรก มือถือเป๋นอันดับสอง เสี้ยงสตางค์ไปติ๊กๆ รถก็เสี้ยงน้ำมัน อะไหล่ทรุด มือถือก็เสี้ยงสตางค์ ก้าก๊าดก้าใบมัน ของเสี้ยงตังนั้น เฮาบ่ประหยัด สาม คบคนดีบ่คบ ไปคบคนบ่ดี สี่ อาชีพปะเลอะปะเต๋อ คนต่างบ้านต่างประเทศเปิ้นมาลู่งานบ้านเฮาทำก่อน เฮาไปเยียะ ไปเยียะผิดกฎหมาย ผิดศีลผิดธรรมหมู่นี้เป๋นต้น มันบ่มีฮากโตนนะ ไปฟังเต๊อะ บ่มีใผเอามาเปรียบเทียบอย่างตุ๊ลุง ตุ๊ลุงเอามาเปรียบเทียบหื้อฟังว่า หื้อมีฮากโตน แล้วลมปั๊ดมามันก็บ่กูด กิ่งมันก็เหนียวบ่หัก ถ้าเฮาอยู่อย่างตึงวันตึงวัน อยู่อย่างปะลำไยกอบนะ มันบ่มีฮากโตนนะ กำจะใดก็แห้วเต๊อะ กูดเป๋นส่วนเป๋นส่วน มันบ่มีฮากโตนยึดไว้ มันก็เลยกูด มีก้าฮากฝอย ฮากตี้ออกต๋ามข้าง คนถ้ามีศีลมีธรรม มีหลักมีฐานแล้ว วันนี้ตุ๊ลุงจะได้นำกำตี้ว่า สาเหตุแห่งความล้มเหลวมาเล่าหื้อฟัง นึ่ง ไม่เข้าใจผู้อื่น สอง ไม่ประมาณตน สาม ไม่เดียงสาต่อการ สี่ ไม่สำนึกผิดชอบ ห้า โลภโมโทสัน หก เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ ตะวาได้อธิบายโป้ปดมดเท็จเนี่ย ไปแล้ว ขอลืมแถมกำวันนี้ คนตี้บ่มีสัจจะ อู้ไหนบ่มีหั้น เจื้อกำบ่ได้ ป้อออกแม่ออกปี้น้องตังหลาย ใค่ฮู้ว่าคนโป้ปดมดเท็จคนจะใด เวลาเอาเหล้าเอายาหื้อกิ๋นนี่ ฟังเต๊อะ ไหลออกมาโละโละ เจ้านายมีอะหยังบอกหื้อผมเน่อ ผมจะเยียะหื้อหมดอะ ใจ๊ผมเต๊อะ มาเผียบ้านนี่ เอ่ยจื้อผมนี่เขาฮู้จักหมดอะ อันเนี้ย เวลาได้กิ๋นเหล้านะ ได้กิ๋นกับเปิ้น อ๋อ อันเนี้ยเป๋นตั๋วเป๋นตี๋นออกมาแล้ว โป้ปดมดเท็จ ถ้าบ่ได้ฮากเลือดนี่ บักใก้กำแล้ว เฮ้อ ถามหาหายแซ็บหายสวย ตุ๊ลุงดนหลายเตื้อแล้ว มันว่ามันเป๋นคนปลูกดอกเอื้องนะ ไปผ่อบ้านผมเต๊อะ นึ่งเจื๊อดอกเอื้อง ทำเจื๊อดอกเอื้อง ทำเจื๊อเห็ดฟาง เอาไปเถิงบ้าน บ่จ๊าหาแม่นสักกำ เป๋นคนละคนไปเหีย เพราะมันอย่างเอาว่าเนี่ย ไปผมเต๊อะ ผมจะจ้วยกู้อย่าง เออ ไปเสียเวลา บ่มีใผเจื้อ บ่มีใผเคารพนับถือ ป้อมันต๋าย เปิ้นเอาสตางค์ไปฮอม เอาไปใส่ถงเตียวหายสวย บ่เอาไปฮอมงานศพป้อมันสักกำ แม่มันต๋ายก็อย่างเดียวกั๋นนะ โอ้ อ้ายบ่ได้ไปเนี่ย อ้ายขอฝากฮอมศพมันเน่อ บาดเถิงมือกรรมก๋านสักกำ มันเอาไปจดหายแซ็บ เป๋นตุ๊เจ้าก็มี ไล่เอาซองไปแจกปี้น้องสิบซาวจาวบ้าน จะตอดกฐิน จะตอดผ้าป่า พอเถิงเวลาตอดมาแล้ว เงินตี้เอาซองไปนั้นบ่หันสักบาท เหลือก้าเงินจาวบ้านตี้ได้มาตะอะตอดเข้าวัด เงินตี้ตุ๊เจ้าเอาซองไปเรี่ยไรบอกบุญตังนอก บ่หันสักบาท อันเนี้ย จีวิตจะล้มเหลวเน่อ บ่ว่าตุ๊เจ้า บ่ว่าพระนาย โป้ปดมดเท็จ สุกเอาเผากิ๋น บ่นึกเถิงศักดิ์ศรีตั๋วเก่าพ่อง เงินทองเต้าอั้นมันจะกิ๋นไปได้กี่บาทกี่วันกี่เวลา จื้อเสียงหายหมด ไปสร้างตี้ไหนก็สร้างเต๊อะ มันก็เต้าอั้นน่ะ มันบ่มีฮากโตนนะ มันบ่มีฮากแก้วนะ บ่มีหลัก บ่มีฐานหยังสักอย่าง อันนี้ฝากไว้เน่อ ตึงตุ๊เจ้า ตึงพระนาย ตึงป้อออก ตึงแม่ออก พยายามหื้อเป๋นคนจริงจังเหียพ่อง โทรศัพท์ไปบอกเปิ้นว่า วันนั้นวันนี้จะไปหาเน่อ จะเอาหมอนั้นหมอนี้ไปตวย โอ้ เฮาก็ก๊านท่าแงะท่าแง้น จะไปเยียะก๋านหยังก็บ่เยียะ เถิงเวลาบ่มาสักกำ โป้ปดมดเท็จ ต่อไปเฮาก็บ่ใค่เจื้อแล้ว คนจาอี้ อย่างตี้เกยได้เล่าหื้อฟังว่า นิมนต์ตุ๊เจ้ามาเตสน์เน่อ ฮับปากแล้วบ่มาสักกำ ตั้งกั๋นเตสน์ไว้แล้ว คนเฒ่าคนแก่ก็มาแล้ว ปู่จ๋ารย์ก็มาแล้ว ตุ๊เจ้าบ่มาสักกำ อันเนี้ยมันไปไว้ใจ๋กั๋นได้จาใด ก็คนอู้กับคนน่ะ บ่ใจ้อู้กับงัวกับควายหรอก ป้อออกแม่ออกตี้มีอาชีพก๋านก๊าก๋านขายก็เช่นเดียวกั๋น เปิ้นว่าบ่ได้ก็บอกหื้อเปิ้นเหีย เปิ้นจะได้ไปซื้อตี้อื่น อันนี้อู้คลุมเครือได้บ่ได้บ่ฮู้ ฮับปากเปิ้นว่าได้ เถิงเวลาใก้จะมีก๋านมีงาน บ่ได้สักกำ มีป้อก๊าหลายคนสัญญาว่า อันเรื่องเงินเรื่องทองนะบ่เป๋นหยังเน่อ เอาของไปลงหื้อเหียก่อน โห ขี้ฝุ่นยังบ่เสี้ยงเตื้อ รถออกไปกำเดียวมาตวยเอาเงินละ อย่างเอี้ยมันกับใจ๋ลูก บ่ฮู้ว่าเปิ้นจะเอาเงินตี้ไหนมาหื้อเฮา อย่างเอี้ยมันจะเป๋นหนตางแห่งความล้มเหลว บอกหื้อเปิ้นเหีย กี่วันกี่วันมาตวยเอา เปิ้นจะได้เกียมไว้ บางตีเงินเปิ้นมีธนาคารปู้น เบิกก็บ่ตันแล้ว เป๋นวันเสาร์วันติ๊ด อู้เจื้อใดหื้อเป๋นเจื้อนั้น บางรายนี่รวยเร็ว ก๊าขายอะหยังรวยเร็ว เพราะว่าบ่โป้ปดมดเท็จนี่เอง อู้กั๋นจุกั๋นหลอกลวงกั๋น ปู๊นไปแผว พวกจะเอาเป๋นกู้หัวผัวเมียปู๊นนะ เถิงเวลานั้นจะเอาเงินก้าหมั้น หมั้นเจ้าสาว มาหื้อเวลานั้น เถิงเวลาจริงๆ แล้วบ่ใจ้สักกำ วิวาห์ล่มไปเหียก็มี เพราะปราศจากศีลธรรมคุณธรรมนี่ คือบ่มีฮากโตนนั่นเอง มันก็ล้มเหลว รายไหนรายนั้น นักดนตรีต่างๆ จ้างจ๊อยจ้างซอดนตรีอย่างหมู่นี้ ฮับปากเปิ้นแล้ว ว่าหมอนั้นก็จะไป หมอนั้นก็จะไป เถิงเวลาหมอตี้เปิ้นต้องก๋าน คนตี้ต้องก๋าน พระเอกกานางเอกกา นักร้องกา บ่ไปสักกำ ใจ๊คนอื่นไปเหีย อันเนี้ยโป้ปดมดเท็จ เป๋นหนตางแห่งความล้มเหลวในอนาคต ฝากไว้เน่อ ตุ๊ลุงบ่ได้ว่าหื้อใผสักคนเน่อ ว่าตึงหมู่ตึงมวลเนี่ย ใผใค่หื้อมีหลักมีฐานก็พยายาม แล้วข้อต่อไปข้อตี้ 8 ว่า คบค้าเสเพล หมายความว่าเจื้อใด คบค้าเสเพล คือก้าคบ คบก้าคนบ่ดี คนดีบ่คบ คบก้าคนบ่ดี คบค้าเสเพลนี่นะ มันตึงไหลไปหาคนเดียวมัน คนใดตี้มีหลักมีฐานน้อย มีเงินมีทองน้อย เปิ้นจะแนะนำอาชีพความเป๋นอยู่ขึ้น บ่คบ ตุ๊เจ้าพระนายตี้มีศีลมีธรรม อู้ไหนมีหั้น บ่คบ ไปคบกับคนตี้มันบ่ดีปู้น ทำลายคนอื่นปู้น อู้เรื่องศีลเรื่องธรรมจังเปิ้น กั๋นอู้เล่าขวัญคนนี่ชอบ ติเตียนนินทานี่ชอบ ตุ๊เจ้าพระนายตี้เปิ้นจะสั่งจะสอนนี่บ่เข้าใก้ จังเปิ้น หันหน้าก็จะสอนนะ ตุ๊เจ้าตี้บ่ดีบ่ดักปู้น ลักพระเจ้าในวัดไปขายนี่ กิ๋นเหล้าเมาวันค่ำวันค่ำนี่ คบกับตุ๊เจ้าหมู่นี้ อนาคตจะบ่สดใสเน่อ ล้มเหลว มันบ่มีฮากโตนน่ะ มันมีฮากฝอย เดือดร้อนรายไหนรายนั้น อันนี้ก็นำมาเสนอหื้อปี้น้องตังหลายฟัง คบคนให้ดูหน้า ซื้อผ้าให้ดูสี เปิ้นว่าจาอั้น ผ่อหน้ามันเหียก่อน ก่อนจะปาไปล้มเหลว พยายามหลีกเลี่ยง หนีหมาหื้อปอศอก หนีวอกหื้อปอวา หนีคนพาลาเนี่ย คนพาลเนี่ย หื้อได้แสนโยชน์ หลักฐานเฮาจะดีขึ้น ซื้อผ้าก็หื้อผ่อสี มันจะเปิงกับตั๋วกา บ่เปิงกับตั๋วกา อย่างตี้ตุ๊ลุงเล่าหื้อฟัง ตั๋วต่ำป๊อกคอก ซื้อเสื้อแซงตังขวางมานุ่งแถม มันก็ต่ำลงไปติ๊กๆ อะ ตั๋วสูงกระเดอะเกิ่งเดิ้ง ซื้อเสื้อแซงตังสูงเอามานุ่ง สูงขึ้นไปแถมติ๊กๆ มันบ่เปิงกับตั๋ว มันบ่มีฮากโตนอย่างตี้ว่า นำมาเสนอปี้น้องสิบซาวจาวบ้านตังหลายฟัง ฟังเต๊อะ ฟังกู้เจ๊ากู้เจ๊าเต๊อะ มันจึงได้ผลได้ประโยชน์ ป้อออกแม่ออก มันเป๋นไปอย่างเอี้ย ทุกสิ่งทุกอย่างมันบ่แน่นอน ตุ๊ลุงก็อายุนักแล้ว 70 ป๋ายแล้ว มีก้าจิตใจ๋สู้ เพราะจาอั้นงานปอฮ้ายปอดี งานศพงานซากกา งานทำบุญ 100 วัน 10 วันอย่างหมู่นี้ ขอเมตต๋าเน่อ บ่ถ้ามานิมนต์ตุ๊ลุงเน่อ จะได้พักผ่อนเหียพ่อง เมื่อยามหนุ่มยามก๋ำ เฮาก็ไปกู้ตี้กู้ตาง อย่างตี้ป้อออกแม่ออกฮู้นั้นแล้ว เฮาจะอยู่วัดไปไหน แล้วจะได้เอาธรรมะออกประกาศ เมื่อเจ๊ากู้เจ๊า เมื่อเจ๊ากู้เจ๊า 6 โมงเถิง 7 โมง จะอยู่วัดเนี่ยประกาศธรรม บ่ถ้าใจ๋ฮ้อน งานบ่ฮ้ายบ่ดี บ่ถ้านิมนต์ตุ๊ลุงเน่อ ขอเมตต๋าเต๊อะ หื้ออยู่ด้วยกั๋นเมินๆ แถมหน้อย เข้าๆ ออกๆ ไปๆ มาๆ มันบ่สะดวกเหมือนเมื่อหนุ่มเมื่อก๋ำแล้ว ญาติโยมตังหลาย เอาละเนาะ ป้อออกแม่ออก เวลามันน้อยไปแล้ว ต่างคนต่างจะไปเยียะเวียกเยียะก๋าน สำหรับวันนี้ตุ๊ลุงขอย่างเต้าอี้ก่อน ขอหื้อตั้งอกตั้งใจ๋ฮับปอนเน่อ มีความสุขก๋ายสบายใจ๋ หิมาก๊าขึ้น มีโจคมีลาภเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง